హాయ్ హలో వెల్కమ్ బ్యాక్ టు ఫార్మర్ జంక్షన్ యూట్యూబ్ ఛానల్. ఈరోజు మీ ముందుకు 2 వీల్ డ్రైవ్ హార్వెస్టర్ అమ్మకానికి తీసుకొచ్చాము. మరి ముందుగా ఈ హార్వెస్టర్ యొక్క లొకేషన్ గురించి చెప్పుకోవడానికి వస్తే తెలంగాణలోని వనపర్తి జిల్లా చిన్నంబావి మండలం పెద్ద గదంగు గ్రామం నుంచి ఈ హార్వెస్టర్ అయితే అమ్మకానికి వచ్చింది. హార్వెస్టర్ యొక్క మోడల్ వచ్చేసి 2018 మోడలు. స్టాండర్డ్ బాక్స్తో అటాచ్ అయితే ఉంది. ట్రాక్టర్లో కానీ లేదా హార్వెస్టర్ యొక్క బాక్స్లో కానీ ఎటువంటి మేజర్ కానీ మైనర్ కానీ రిపేర్లు అయితే లేవు. ఫుల్ అండ్ ఫుల్ కండిషన్లో అయితే ఉంది. మీరు ట్రయల్ రన్ చూసుకొని హార్వెస్టర్ యొక్క రేటు గురించి అయితే మాట్లాడుకోవచ్చు. హార్వెస్టర్కు ఉన్నటువంటి 4 టైర్లు 80% బటన్తో అయితే ఉన్నాయి. ఇలాంటి మరికొన్ని వివరాలు హార్వెస్టర్ గురించి తెలుసుకోవాలనుకున్నా లేదా హార్వెస్టర్ యొక్క రేటు గురించి మాట్లాడుకోవాలనుకున్నా కింద ఉన్న డిస్క్రిప్షన్లో ఓనర్ యొక్క నెంబర్ అయితే ఇవ్వబడింది. డైరెక్ట్గా ఓనర్ కాల్ చేసి హార్వెస్టర్ యొక్క వివరాలు మరి రేటు గురించి అయితే మాట్లాడుకోవచ్చు. ఓనర్ చెప్తున్నటువంటి హార్వెస్టర్ ధర 12 లక్షలు అయితే చెప్తున్నారు. రేట్ అయితే ఫిక్స్డ్ అయితే కాదు, చూసి అయితే మాట్లాడుకోవచ్చు. ఇలాంటి మరికొన్ని వీడియోస్ మీ ఫోన్లో నోటిఫికేషన్గా రావాలంటే ఫార్మర్ జంక్షన్ యొక్క మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. రైతులు తమ వ్యవసాయ పరికరాల ఉత్పత్తులు మన ఛానల్ ద్వారా అమ్మాలనుకున్నా లేదా ప్రమోట్ చేయాలనుకున్నా స్క్రీన్లో కనిపిస్తున్న వాట్సాప్ నెంబర్కు డీటెయిల్స్ని పంపించండి. మేము ప్రమోట్ చేస్తాము. ఆఫ్టర్ సేల్ అయిన తర్వాత మీ నెంబర్ని యూట్యూబ్ నుంచి డిలీట్ చేస్తాము.